พี่น้อง โอ้ย ข้อยเห็นข่าวนี่ ข้อยมาตาลิ่วโตนสาดแท้ เจ้าสาวแต่งชุดเจ้าสาว แต่งชุดวิวาห์ แต่ไม่ได้ร่วมงานวิวาห์ ไม่ได้ร่วมงานแต่งนะ แต่งชุดวิวาห์ไปร่วมงานศพวันฌาปนกิจของเจ้าบ่าว พี่น้องเอ๋ย โอ้ย มาลิ่วโตนสาดแท้ คำแพงอีแม่ก่อนแก้ว แก้วหูตัน เรื่องนี้มันเกิดขึ้นอยู่จังหวัดฉะเชิงเทรา เจ้าบ่าวเจ้าสาววางแผนตกลงปลงใจจะแต่งงานกันในวันที่ 20 กุมภาที่ผ่านมาเนี่ย พี่น้อง วันที่ 20 กุมภาตกลงสิเข้าสู่ประตูวิวาห์นำกัน พี่น้องเอ๋ย แต่มันมีเกิดเหตุอุบัติเหตุกะทันหันเกิดขึ้นก่อน เนื่องจากเจ้าบ่าวนะขับบิ๊กไบค์ไปบนถนนในจังหวัดฉะเชิงเทรานั่นแหละ พี่น้องเอ๋ย เกิดสายเคเบิลปาดคอเนี่ย พี่น้องเอ๋ย เฮ็ดให้เสียชีวิตในที่เกิดเหตุ เจ้าบ่าวก็ตะเกียกตะกายเพื่อขอความช่วยเหลือ แต่ในที่สุดมันก็ถืกเส้นเลือดถืกอีหยังเนาะ จนมาเสียชีวิต พี่น้องเอ๋ย อู้ รู้โตนชาติให้ สายเคเบิลสายนี้นะทำให้คนเกิดอุบัติเหตุหลายรอบแล้ว ว่าซั่นเขาเจ้าว่านั่นนะ สายเคเบิลนี่มันถืกรถแก่เฟียง แก่ฟางนั่นนะ เฮ็ดไปชน รถแก่เฟียงไปชน สายเคเบิลมันก็เลยขาดตกอยู่ถนนนั่นนะ รถก็ขับไปขับมาก็อุบัติเหตุหลายคันแล้ว แต่ว่าเขาเจ้าแค่บาดเจ็บซื่อๆ แต่ว่าเจ้าบ่าวนี่โชคร้าย ปาดแล้วก็เสียชีวิตตุย พี่น้องเอ๋ย ในที่เกิดเหตุด้วย ตะเกียกตะกายไปหาผู้ช่วยเหลือ แต่ก็ไม่สามารถยื้อชีวิตได้ทัน โอ้ย รู้โตนชาติให้ อันสายเคเบิลนี่หยังกะจักอีหยังกะดอกกะเดี้ยเนาะ แนวตกอยู่กลางถนนหนทางนี่ เอ๊ะ กะจักผู้ใดสิรับผิดชอบเนาะ จั่งแม่นทางบ้านข่อยเด้อ อ้อยตกกลางถนนนี่ก็หลายหลาย พี่น้องเอ๋ย อุบัติเหตุย้อนอ้อยตกกลางถนนก็หลายอยู่ บัดนี้สายเคเบิลเนาะ สายน้อยๆ ลางเทื่อมันแนมบ่เห็นเด้พี่น้อง ขี่มอเตอร์ไซค์ไปเด้อ อุ้ย อันตรายจังเด้อ อุ้ย เนาะ โอ้ย รู้โตนชาติหาย อีหล่าเอ๋ย บัดเนี่ย เกิดอุบัติเหตุวันที่ 10 แต่แต่งงานวันที่ 20 เนี่ย เกิดอุบัติเหตุวันที่ 10 แล้วมาเสียชีวิต แล้วก็เสียชีวิตเลย แล้วก็มาฌาปนกิจในวันที่ 15 วันที่ 15 เจ้าสาวแต่งชุดเจ้าสาวไปเลย พี่น้องเอ๋ย โอ้ย ไปแสดงความไว้อาลัยแก่เจ้าบ่าว แม้นว่าสิบ่ได้แต่งงานกัน ก็ขอให้จากกันแบบว่าในชุดที่มีความสุขนั่นนะ พี่น้องเอ๋ย โอ้ย รู้โตนชาติให้ไปร้องเพลง อันต่อหน้างานศพเจ้าบ่าว ร้องเพลงหน้าศพเจ้าบ่าว โอ้ย น้องเอ๋ย จักว่าข่อยสิว่าจั่งใดดี ข่อยเอามาจากเพจข่าวอีจันทร์ พี่น้องเอ๋ย เพจอีจันทร์เขียนมาจั่งซี้ล่ะ เมื่อวันที่ 15 กุมภาที่ผ่านมา วันที่สาต้องลาเอ็มตลอดกาล สานั่นเจ้าสาว เอ็มเจ้าบ่าว ผู้หญิงคนนี้แบกความเสียใจประกอบใจที่แตกสลาย ใส่ชุดวันแต่งงานในวันเผาคนรัก แม้ใบหน้าของเธอจะเปื้อนรอยยิ้มเพื่อรับแขก แต่ใครจะรู้ว่าในใจของเธอเสียใจแค่ไหน ลากันครั้งสุดท้าย สาร้องเพลงวันที่ได้คำตอบหน้าโลงศพของเอ็ม ด้วยใจที่เจ็บปวด อีกแค่ 10 วันก็จะเป็นวันที่ชื่นมื่นของทั้งคู่ กลายเป็นงานอาลัยที่ยากจะทำใจ จากเป็นยังได้เห็นหน้า แต่จากตายคงเป็นความคิดถึงที่ไม่มีวันถึง ที่ผ่านมาอยู่ด้วยรัก วันนี้ก็ลาด้วยรัก โอ้ย เป็นตาเสียใจนำหาย อีหล่าเอ๋ย ถือซะว่าเฮาทำบุญร่วมกันมาส่ำนี้เนาะ ได้เป็นคู่รักแต่ไม่ได้เป็นคู่ชีวิต โอ้ย เนาะ ชาติหน้าจั่งพ้อกันใหม่เด้อ คำแพงอีแม่เอ๋ย ผู้ตุยก็ไปสู่สรวงสวรรค์ซะ อันปัญหาเคเบิล ปัญหาของตกในถนนก็ฝากผู้ดูแลแหน่เด้อ อีพ่ออีแม่ก็เอ๋ย เสียงเอ๋ยคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ